관리사무소 옆에는 이렇게 오토 캠핑장 안내도가 있어요. 자, 잘 보이시죠? 입실은 오후 2시부터 텐트 사이트와 캠핑용 사이트, 카라반 사이트에 대한 안내가 나타나 있어요. 입실이 오후 2시부터 다음날 1시, 오후 1시니까 충분히 아침에 편안하게 민기적 거려도 될 것 같아요. 아, 여름에 오면 정말 예쁘지 않았을까요? 푸르게. 가을도 뭐 일찍 입고 좋습니다. 일반적인 설거지 개수는 다 이렇게 성신이 되고요. 매점도 있으면서 여기서 필요한 장작이니 수신이 뭐니 다 구매를 할 수 있어요. 이렇게 라면도 있습니다. 여기 너무 좋은 것 같아요. 아, 그래요? 네, 처음 왔는데 진짜 명성이 맞는 것 같아요. 감사합니다. 네. 자, 여기가 이제 치사장인데 여기서 불판 같은 거는 여기서 세척하면 될 것 같습니다. 아까 저도 불판만 여기서 닦았어요. 저는 아침 볶음밥 재료를 만들고 있어요. 너무 잘 만들죠? 우유도 라면 3개를 끓여야 되니까 오늘 아주 코펠 세트를 잘 샀죠. 저 관리사무실 안에 남자 여자 샤워실이 있어요. 이쪽에는 온리 화장실 건물만 있는 것 같고 여사님들 청소하러 오시네요. 골프장에 있는 카트를 타고 오시네. 저 위는 그냥 일반인들 등산 가시는 분들 주차장인 것 같습니다. 다 됐어. 잘했어. 그래서 좋아요? 눈물 나요? 이게 있어요. 너 바람 가는 쪽에 있어. 어디 있는 거야? 이렇게 봐. 바람이 이쪽으로 가니까 우리 아빠는 따뜻하겠다. 너무 어, 뭔데? 우리 아빠 너무 고생했어. 고마워. 뭐지? 자, 완벽하게 살림집이 된 둘째 날입니다. 이제 이틀, 3일 정도 살 때는 생각해 보니까 LPG를 꼭 다 채워야 될 것 같아요. 왜냐면 LPG로 도메틱 냉장고는 LPG 및 가솔린으로도 가능하고요. 제일 중요한 게 이제 난방, 가스를 쓰잖아요. 들어오기 전에 항상 가득 채우는 게 좋을 것 같다는 게 확신이 쓰네요. 220V로 다 개조가 돼 있어요. 여기는 휴대폰 충전기로 잘 때 항상 케이블만 있으면은 충전할 수 있고,
여기 이제 220V 꽂는 데가 꽤 많이 있습니다만 멀티탭을 여기다 놓고 사용하죠. 소니 액션캠 충전기와 배터리 당연히 필요하고 마찬가지로 이렇게 충전할 수 있어요. 호치맨 24RB는 넓은 스페이스와 침실 그리고 좀 메리트 있는 드랍베드, 딱 여기는 3인이 이용하면 참 멋지게 다녀올 수 있을 것 같습니다. 자, 처음으로 시도한 꼬치, 새우, 피망, 마늘, 버섯, 그다음에 대파 이렇게 다 꼽혀 있습니다. 우리 예서도 만들었지? 이거 휘었어. 괜찮아, 그냥 구워 먹으면 돼. 조금 숯으로 은은하게 구워 먹기 위해서 숯을 좀 집어넣었어요. 필요한 소주. 엄마, 너무 수고했어요. 네. 이제 꾹? 이제 아니 이 불길이 조금만 사그라들면 이제 은은하게 뜨거워질 때 구워 먹어야지. 이게 지금 고깃집에서 나온 참숯 같은 느낌이잖아. 이 위에다가 저것만 올리면 되지. 어. 예선 음료수 먹어? 응? 사진기 만들면 조용해진다. 아, 따뜻해요. 완전 따뜻해.